พี่น้องเอ๋ย บ้านเมืองเกิดเดือดร้อน ย้อนคนห่างศีลธรรม ใจบ่นำคำสอนพุทธองค์เอามาไว้ มีแต่พาโลหาย เห็นแก่โตใจกะต่ำ คำพระองค์บอกไว้ บ่มีได้ใส่ใจเด้อ บ่มีไว้ดอกใส่ใจ ครับ 10 นิ้วอันไร้แหวน สองแขนนบจอกกอก กะขอกล่าวว่ากราบนมัสการ ทั้งพระคุณท่าน พระเถรานุเถระ พระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย กราบสวัสดีไปยังคุณพ่อคุณแม่ ครับ ญาเอื้อยญาอ้าย น้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องกะละแม่นทุกบ่อน มาแล้ว จารย์ครูพงษ์มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหว่าน มาเอาความสุขสำราญไปอยู่นำท่านคู่สู่คนเด้อ แม่นว่าวันและมื้อบ่คือเก่ากะตามมัน แม่นว่ากาลเวลาบ่เที่ยงตรงโมงทุ่ม ท่านผู้ฟังเอ็นดูสู้อุ้ม จารย์ครูพงษ์กะซื่นกะใจแล้ว บ่ได้ย้าน บ่ได้ตื่น แม่นว่าวันและมื้อปีปิ้นเปลี่ยนกะตามเนาะพี่น้องเนาะ แม่นวันมื้อปีปิ้นเปลี่ยนไป แต่ว่าจิตใจจารย์ครูพงษ์บ่เปลี่ยนไปไส ยังมานั่งขอกหมอกอยู่หมากกะตัง นำมรดกมูลมังอีสานบ้านตาเฮา ฮีต 12 ฆ้อง 14 ฮีตยี่ ฆ้องเจียง คำผญาจ๋าจีจ่วย มาฝากคุณพ่อคุณแม่ ผู้เป็นฮ่มโพธิ์ต้นใหญ่ต้นไทรต้นนา สืบฮอยตาว่าฮอยปู่ รักษามรดกตกทอดมูลมังสังขยาไปนำกัน ซอยรักษาพากันเว้า มูลมังเฮาสิล้ำค่า นี่ละคือคำผญา เศษแห่งเดียวเสี้ยวแห่งห้องให้มันก้อง ทั่วอีสานบ้านเฮาเด้อครับ คอยสืบฮอยตาซอยว่าฮอยปู่นะครับ ผู้ใดมีผญาเก่งๆ ผญาม่วนๆ ดีๆ แต่งเข้ามาก็ได้ หรืออยากเอามาเว้าผญาจ๋าจีจ่วยนำกัน เว้าผญาอัดใส่เสียงมาก็ได้ ผมก็สิเอาลงให้ ให้เครดิตพร้อม ผู้นี้เพิ่นแต่ง ผู้นั้นเพิ่นเว้าเด้อ ซอยกันคนละไม้คนละมือ ให้แต่อาจารย์ครูพงษ์เฮ็ดผู้เดียวบ่ไหวเด้ อันนี้มันเป็นช่องของพี่น้อง บ่แม่นของผมเด้ ผมตายไปก็มันสิเป็นมรดกตกทอดต่อไปเนาะ อยู่ไกลฝั่งนั่งไกลห้วย จักหน่อยก็ห้วยใส่คอนโดมิเนียมข้างวัดเด้ บ่แน่นอน สร้างประโยชน์เอาไว้ พี่น้องไผมีผญาดีๆ ก็ซอยกัน หรือประเพณีฮีต 12 ฆ้อง 14 อยากเว้าเรื่องราวฮีตเปิงแต่ละบ้าน เอามาสืบฮอยตาว่าฮอยปู่นำกัน ส่วนพระคุณเจ้าองค์ใดเทศน์ บรรยายเก่งๆ หรือว่าแหล่ม่วนๆ อยากจะส่งเข้ามาร่วม ก็เอามาได้นะ ยินดีเด้อข้าน้อยเด้อ โดยเฉพาะนะครับ มีบุญศีลกินงาทาน บุญบ้านนั่น บุญบ้านนี่ บุญกฐิน บุญผ้าป่า บุญพระเวส เทศน์มหาชาติ 13 กัณฑ์ พันพระคาถา อยู่บุญยกซอฟ้า ใบลากาสมโภช บุญใบตราตั้งวัด บุญอัฐิอัฏฐะ โอ้ หลายอย่าง บุญกองบวชกองหดก็เอามา ให้ประกาศให้แหน่เด้อ จารย์ครูพงษ์เด้อ ประกาศให้พี่น้องเพิ่นมาอุปโมทนา มากินมาทาน มาทำบุญร่วมสาดตักบาตรร่วมขัน มาปลูกต้นไม้ร่วมต้น มาสร้างกุศลร่วมกัน บุญแปงสันปันปอน ได้มาพบบารมีภายหลัง จั่งได้เวียนมาพ้อ บุญบ่ให้ย้อยให้มันบ่ย้อน บุญบ่ให้แสนสิใกล้กะเล่าไกลเนาะ คอยแต่บุญมาค้ำบ่ทำการมันบ่แม่น เพิ่นว่าคอยแต่บุญส่งให้มันสิได้จั่งใด คือดังเฮามีข้าวบ่เอากินมันบ่อิ่ม มีลาบก้อยคันบ่เอาเข้าตุ้ย ทางท้องบ่ห่อนเต็มนะ เห็นบ่ เว้าอีกก็ถืกอีก แนวมันแม่น เอ้า เว้าไปหลายมันยาวมันยืด ปืดปุ่มไม้ความเว้ากำลังแฮ่งหลายแฮ่ง โดยเฉพาะพ่อใหญ่จารย์ครูพงษ์ แฮ่งลาวแฮ่งเว้าอีเล่อเปอเสือละเวอละเวิด สะแหละแซมแลมมาแลมาแตมไปละบัดเดี๋ยว จักแม่นอีหยัง ลาวเว้าสิ่งมีประโยชน์เด้ ติ กะย่องกันแหน่ติเนาะ โอ้ย จะแม่นโพดแม่นโพหลาย มื้อนี้นำเรื่องราวหยัง มื้อนี้สินำเรื่องนำราว เกี่ยวกับผญาปริศนาธรรม เอามาฝากมาต้อนคุณพ่อคุณแม่เหมือนเดิม ละกะเช่นเคย ก่อนสิเว้าสิจากะขอบพระคุณพี่น้องเด้อ ที่กดไลค์กดแชร์นะกะ กดซับสไครบ์ กดกระดิ่ง แล้วกะคอมเมนต์ให้แรงจิตแรงใจ อันนี้ล่ะ ที่พี่น้องคอมเมนต์กดแรงจิตแรงใจเบิ่งเนี่ย มันสิเป็นแรงผลักดันให้ผมนี่เฮ็ดคลิปออกมาเรื่อยๆ เวลางานผมก็หลายเด้ จักสิแต่งผญา แต่งกลอนหลอกกลอนลำนั่นนี่ งานส่วนตัวไปเป็นพิธีกรหลายหม่อง ไปต่างจังหวัดเนี่ยหลายอย่าง ลางเทื่อบ่ค่อยว่าง ก็ต้องเสียสละมาเพื่อคิดฮอดพี่น้อง บางคนเพิ่นรอท่าฟัง บางคน โอ้ บ่ได้ฟังจารย์ครูพงษ์คิดฮอดเด้อ จั่งซั้นนะ มันก็เป็นแรงใจ ก็ขอบคุณแรงใจที่กดไลค์กดแชร์ แล้วก็คอมเมนต์ให้แรงใจได้หลายเด้อ พี่น้องมีสุขภาพแข็งแรง มั่นยืน มั่นยืน เป็นฮ่มโพธิ์ต้นใหญ่ต้นไทรต้นหนาเนาะ ผญาปริศนาธรรมสิเอามาเว้ามื้อนี้คือ บทที่ว่า สี่คนเจ้าสังมาย่างแค่สองทาง ย่างกันไปคนทางต่างกันดอกยาวโยด มันหมายความว่าจั่งใด คือมันคือยาวโยด คือสี่คนคือย่างแค่สองทาง คือบ่ย่างสี่ทางโลด แม่นบ่ งงบ่ เอามาฟังนำกัน คำว่าสี่คนเจ้านี่ คนที่หนึ่งเนี่ย เอาคนหนึ่ง คนหนึ่งนี่มืดมาสว่างไป คนที่สองนี่สว่างมามืดไป คนที่สามนี่มืดมามืดไป คนที่สี่สว่างมาสว่างไป เนี่ย มาฟังนำกัน คนที่หนึ่งมืดมาสว่างไปนี่คือจั่งใด มืดมาสว่างไป มืดมาคือเกิดมาแล้วด้วยบุญกุศลบ่ได้สร้างแต่ชาติปางก่อน เกิดมาแล้วเกิดในตระกูลต่ำ บ่ร่ำบ่รวยนะ สว่างไป แต่ว่าคนผู้นี้เป็นคนฝักใฝ่ทางบุญ ถึงสิยากจนข้นแค้น บ่ร่ำบ่รวย เฮือนตูบต่อเหล้า ฐานะก็ยากจน แต่ก็ทำบุญตักบาตรหยาดน้ำ บุญมื้อเช้าตักบาตรกลางหัน บุญกลางวันแต่งเพลคอยค่ำ เฮ็ดบุญนำเพิ่นไป แล้วก็ไปรักษาศีล เจริญจิตตภาวนา มีเมตตาจิต คนผู้นี้สว่างไป เมื่อละหายตายจากก็สิไปเกิดในสวรรค์ ลงจากสวรรค์แล้วก็สิมาเป็นมนุษย์ มนุษย์ที่มีมนุษย์สมบัติร่ำรวย เนี่ย เพิ่นจั่งว่ามืดมาสว่างไป เกิดมาทุกข์ยากแค้น มันทุกข์ก็จำเป็น เพราะมีกรรมมีเวรจ้องนำจ้ำใส่ กรรมเฮาได้ทำมาแต่ชาติก่อน จั่งได้ทุกข์ยากฮ้อนคราวนี้บ่ห่างมี ชาติก่อนกี้เฮาตระหนี่บ่ทำทาน เพิ่นว่า เกิดมาในสงสารจึงทุกข์จนหนหาย ให้เฮาจำเอาไว้ทีหลังแก้โตใหม่ กระทำทานเฮ็ดไว้บุญสิได้ส่งนำเด้อพี่น้องนะ เห็นบ่ อันนี้เขาว่าคือบ่ ย้อนว่าผลบุญบ่เคยเฮ็ด เกิดมาก็เลยยากจน ในตระกูลต่ำ แต่ก็ใฝ่ดี จักทำบุญศีลกินทาน ผลสุดท้ายก็ได้ไปทางสว่าง คือทางดี น่า เห็นบ่ มันเป็นจั่งซั้นเด้ ส่วนบุคคลที่สอง คนที่สองนี่สว่างมามืดไป เปรียบเสมือนว่าคนผู้นี้บุญเก่าลาวหลาย เคยเฮ็ดบุญศีลกินทานแต่อดีตชาติ อนันตชาติ เลยเฮ็ดให้ลาวมาเกิดในตระกูลคนหลักคนใหญ่ คนร่ำคนรวย แต่มาแล้วโกงกินบ้าน โกงกินเมือง บ่เชื่อบาปบุญคุณโทษ บ่จักสร้างคุณงามความดี นั่นน่ะ ตัวนี้ก็สิเมื่อตายไปแล้วก็สิไปทางมืด สว่างมาแต่มืดไป มืดไปก็สิไปตกนรก หรือว่าไปเป็นสัตว์เดรัจฉาน ไปเป็นเปรต เป็นอสุรกาย เนี่ย เห็นบ่ น่ะ มันเป็นจั่งซั้นเด้ เนี่ย คือสว่างมาด้วยผลบุญกรรมเก่า เฮ็ดให้ของร่ำของรวย เกิดในยศถาบรรดาศักดิ์ เกิดมาในมีมูลพ่อมูลแม่ เกิดมาแล้วบ่เฮ็ดบุญศีลกินทาน บ่เชื่อบาปบุญคุณโทษ บ่กตัญญูกตเวทีต่อพ่อแม่ครูบาอาจารย์ ผลสุดท้ายก็ไปตกนรก บุคคลที่สาม คนที่สามคือคนที่มืดมามืดไป คนมืดมามืดไปคือเกิดมาด้วยบุญกุศลบ่ได้เฮ็ดเอาไว้หลาย ได้มาเกิดในตระกูลทุกข์ยากปากหมองในบ้านเฮา นั่นน่ะ เกิดมาแล้วบ่ร่ำบ่รวยในตระกูลทุกข์ยากปากหมอง แล้วก็บ่จักสร้างน้ำทำบุญ บ่เชื่อบาปบุญคุณโทษ บาปมันบ่ขี้สร้าง สูบยามา บ่จักเข้าวัดเข้าวา วัดก็บ่เข้า เหล้าก็บ่ขาด บาตรบ่ใส่ โบกไพ่บ่ละ เห็นแต่หัวพระหัวเณรเป็นเลขเป็นหวย ซวยเบิดปี ฆ่าพ่อตีแม่ญาติมูลมังสังขยา บ่จักทาน จักรักษาศีล เจริญจิตภาวนา บุคคลนี่เมื่อไปก็สิมืดไป มืดมาก็มืดไป ก็สิไปทางบาป ตกนรก สัตว์เปรตอสุรกาย นะ มันเป็นจั่งซั้นเด้ ส่วนบุคคลคนที่สี่นี่ สว่างมาสว่างไป บุคคลมันนี่เกิดมาย้อนบุญศีลกินทาน เคยสร้างเคยก่อแปงไว้แต่อดีตชาติมาแล้ว เกิดมาร่ำมารวย มาในตระกูลคนสูงศักดิ์ มีเงินคำกำแก้ว มีมูลมังสังขยา มาแล้วก็จักใฝ่บุญ ใฝ่บุญให้ทาน รักษาศีล เจริญจิตภาวนา กตัญญูกตเวทีต่อพระสงฆ์องค์ข้าเจ้า พ่อแม่ครูบาอาจารย์ เชื่อบาปบุญคุณโทษ นั่นล่ะ ก็เลยเฮ็ดให้คนนี่ไปสวรรค์ นั่นน่ะ เป็นที่ตั้ง นั่นเพิ่นจั่งว่า บุคคลสี่คนนี่บ่คือกัน บุคคลสี่คนเจ้าสังมาย่างแค่สองทาง ย่างกันไปคนทางต่างกันเท่าอยู่ สี่คนนี่ย่างมาบ่คือกัน ผู้บางคนเกิดมาจน แต่เฮ็ดดีได้ไปสวรรค์ บางคนเกิดมารวย เฮ็ดชั่วไปตกนรก บางคนเกิดมาทุกข์ยากปากหมอง ก็มาสร้างกรรมสร้างเวรอีก ก็ไปตกนรกหมกไหม้ มืดมามืดไป แต่บางคนสว่างมาสว่างไป คือเกิดมาแล้วร่ำรวยก็รู้จักทำบุญศีลกินทาน ก็สว่างไป สองทางที่ว่าคือมาย่างแค่สองทาง สองทางคือทางบุญและทางบาป ทางบุญก็คือสิไปสวรรค์จนไปถึงพระนิพพาน ตัดกิเลสตาย คายกิเลสออก ส่วนทางบาปก็ต้องไปตกนรกหมกไหม้ แล้วก็มาเกิดเป็นสัตว์เดรัจฉาน มาเป็นเปรต เป็นอสุรกายตามกรรมที่ก่อนะ เห็นบ่ เพิ่นจั่งเว้าเป็นผญา สอนลูกสอนหลานเด้ พ่อแม่เนี่ย สี่คนเจ้าสังมาย่างแค่สองทาง ย่างกันไปคนทางต่างกันดอกยาวโยด สี่คนเนี่ย บางคนคือจั่งจารย์ครูพงษ์ จารย์ครูพงษ์นี่สิขอเป็นประเภทมืดมาสว่างไป คือเกิดมาแล้วบ่ร่ำบ่รวย เกิดมาในตระกูลก็บ่ร่ำบ่รวย แต่ว่าสว่างไปอยากสร้างบุญศีลกินทานนำพี่นำน้องนำพ่อแม่ครูบาอาจารย์ นำพระศาสนานำวัดนำวา ฝากชื่อไว้เป็นบุญ ฝากนามสกุลไว้สร้างบารมี ฝากความดีไว้กับพระพุทธศาสนา เอาผญามาลงช่องเอาไว้เป็นข้อคิดคติเตือนใจเพื่อนทางจิตมิตรทางใจ ให้ลูกๆ หลานๆ สืบฮอยตาวาฮอยปู่พี่น้องซอยกัน อันนี้ก็เป็นบุญเป็นธรรมทานเด้เนี่ย สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมเป็นทานในชนะการให้ทั้งปวงพุ้นเด้ นี่ก็สิเป็นจั่งซี้ล่ะ ดังนั้นเด้อ พี่น้องเป็นประเภทใด ฉะนั้นเกิดมาแล้วก็ต้องเฒ่า ต้องเจ็บ และต้องตาย อย่าไปมัวเมาหลาย บ่แม่นของคงที่ ทำความดีเอาไว้ อย่าประมาทในวัย บ่ทันเฒ่า บ่ทันแก่ หลงตัวลืมตาย หลงกายลืมแก่ หลงผัวเมียลืมแม่ โบราณเพิ่นว่าไว้ เตือนให้ปล่อยวาง ปล่อยวาง อย่าไปยึดติดหลงในลาภสักการะมูลมังสังขยา รถราม้าขี่ สมบัติพัสถาน ตายไปแล้วพวกนี้ไปไม่ได้ สร้างบุญศีลกินทาน ฝังดินเอาไว้ มีน้ำจิตน้ำใจต่อเพื่อนร่วมโลก เพื่อนหมู่บ้านนำกัน เช้าส่งแกง แลงส่งต้ม และกตัญญูกตเวทีต่อพ่อแม่ และทำบุญตักบาตรหยาดน้ำ รักษาศีลเอาไว้ อันนี้มันจะติดตัวไปทุกที่เด้อ นั่นแหล้ว มันเป็นจั่งซั้นเนาะ นี่คือผญามื้อนี้ ก็หวังว่าบทนี้ บั้นนี้สิได้ให้ข้อคิดแก่พี่น้องลูกหลานผู้เข้ามาฟังในช่องจารย์ครูพงษ์คนผญาเด้อ เอา ก่อนสิลาพาจากก็ขอบคุณพี่น้องทุกท่านทุกคนที่กดไลค์กดแชร์นะครับ แล้วก็ให้แรงจิตแรงใจ ส่วนบทผญาตัวเนี่ย ผมเอาลงไว้ในเล่ม 3 แล้วล่ะนี่ สี่คนเจ้าสังมาย่างแค่สองทาง ย่างกันไปคนทางต่างกันยาวโยด ตัวเนี่ยก็เอาลงไว้แล้ว พี่น้องก็สามารถเอาไปเว้าในการเป็นพิธีกร หรือบุญศีลกินทาน ให้ข้อคิดคติเตือนใจในงานประพฤติวัตรปฏิบัติธรรม ปริวาสกรรม วันศีลวันพระได้เลย พอให้เพิ่นได้ฮู้ว่า โอ้ คนเฮามันก็มีส่ำนี้ล่ะเนาะ เอา จั่งใดก็ให้มีแต่สุขกับมั่ง มีแต่ฮั่งกับมี ขอบพระคุณทุกท่าน น้องพี่ทั้งหลาย ทั้งคุณตาคุณยาย ผู้นั่งฟังทางบ้าน สุขสำราญอย่ามีเศร้า ความเหงาอย่ามาผ่าน กิจการให้ก้าวหน้า การค้าให้ก้าวไกล อย่าเจ็บ อย่าจน อย่าหม่น อย่าหมอง อย่าฮ้อง อย่าไห้ อย่าไข้ อย่าโซ อย่าหัวโตก้นปอด แล้วอย่าลืมคิดฮอดจารย์ครูพงษ์แน่เด้อ กะแน่เด้อ มั่นยืน มั่นยืน สวัสดีครับ